चैनल दिव्य अब्राहम लक्स अंडी इवा मैं वीडियो वेटे क्रोत गैजेट गोना अंतटे मुझे मेरे कानल की फस्ट टाइम विजिटे प्लीज़ लाइक चाहिए शेयर चाहिए सब्सक्राइब चुस्को पक्ने बेल आइकॉन क्ली आलने आपशन टैप वाले नीचे फर्दर वीडियो नोटिफिकेशन रूप में वस्ताई इंको ना वीडियो मिस अवक चूड़ी अंत गंटर सिंबल को सो इवा गैजेटन कदा अदे इवा नैन इधी हेडफोन दी ज़िब्रोनिक हेडफोन मन की कंपनी चूस्टे मन की चूपी ज़िब्रोनिक हेडफोन मंची साउंड चला बहुत क्वालिटी अच्छे सूपर उ मन की चूस्टे मन ए सैड पेवाल मन की डीटेल इक अटे मन एयर की पेवाल इक रईट इक लफ्टने मन की सिंबालिक वील रिप्रजेंटर चला बहुत चला हाँ फ्री उ मन की एक्सटेंड चला बहुत मन को इंत वर की मन की एक्सटेंड मन कावे अंत को मे एक्सटेंड एक्सटेंड कदा इलाक मन की एक्सटेंड सो इक चला बहुत मन की मन की चाल मट की कोई इधी साफ्ट टचिंग साफ्ट फिनिशिंग अने का मन की मोतम ओवराल रउंड इधंत मटको अंत मट को मन की रउंड साफ्ट टच तो वी मन की चूसते मन की बैक साइड इला बैक साइड मन की ब्लैक बैकग्राउंड इच्छा मन की लोपल इवी स्पॉन्जेस वे मन की येलो कलर वी सो चूस्त कदा चला बहुत अंड साउंड सूपर क्वालिटी सूपर फिनिशिंग अंडी चला बहुत साउंड मन हाई वॉल्यूम पेट्कते इंका चला चवल मूत मोगी इध मन की दीन फीचर्स वे चूपन चूँगी मन की वॉल्यूम अडजस्टने प्लस अटे वॉल्यूम इंक्रीजा डिक्रीज़ अंड इंका इधे मन को आफ बटन अंडी आफ बटन चूस्त कदा इक आफ बटन मन की सो फ्रेंड्स मन पर्चे चेसा गैजेट इधी चूस्त कदमी अंत चला बहुत मन की टू कलर्स इकड़ मन की येलो एंड ब्लैक मंची फिनिशिंग चला बहुत चूडा की मन की इधी प्रोडक्ट वेटे इयरफोन अंडी हेडफोन वायरलेस हेडफोन ब्लूटूथ कनेक्टेड हेडफोन अंडी सो ई गैजेट क्लोज चूस नीनी क्लोजना चूस्त कदा मन की कधाने गैजेट मतलब चला बहुत चला स्मूथ फिनिशिंग अंडी चला बहुत अंड इकड़ मन की प्रोडक्ट इयरफोन इयरफोन अटर हेडफोन अटर वायरलेस हेडफोन मन कंपनी नेम वे ज़िब्रासोनिक ज़ेब बैंग चला फोल्डेबल वायरलेस ब्लूटूथ कनेक्टेड हेडफोन अंडी चला बाग अडजस्टेबल चूस्त कदा फोल्डेबल चला स्मूथ बेंड उठाई हेडफोन इवी इयर कप्स अने चाला बहुत मन की चूपे इंडिकेट कदमी राइट एंड लेफ्ट अने मन की पावर बटन अंडी मनम पावर बटन वन सेकंड अला आनते मन आन अवतुंदी ब्लूटूथ कनेक्ट मन की चार्ज इधर चार्जिंग पॉइंट इकड़ चार्जिंग पॉइंट पक्कन मन की एक्स वी एक्स इध मन मन लैपटॉप कनेक्टी अंदर उ सांग्स विन पक्ने एलईडी इंडिकेटर उ मन की सो इध स्ट्रेचबल मन की वन सेंटीमीटर वर की स्ट्रेच मन की अटे को मंदी चला स्ट्रेचबल उम्मीद एक्सटेड बहुत अवेमचे मन की इयर कप्स अंडी इयर कप्स चला स्पाज स्मूत उ चला बहुत लपल मन की आडबल सौंड चला बन पड़ती मन की मन हेडफोन पेक तरह बैठ सौने असल विनबड़दी हाई वॉल्यूम लो पेट्टुको विन्नट्लयिते कंप्लीट सांग अनेदी आडियो सांग अनेदी चाला बागा एंजॉय चेस्तारु चाला बागुंटुंदी सो मन की पैन फिनिशिंग चाला स्पॉन्जी उंदंडी मन की आल्मोस्ट मनम इंका वेरे चूसिनट्लयिते ఈ పైన ఫినిషింగ్ అనేది రాదు మనకి ఇక్కడ వచ్చేసి టూ కలర్స్ వచ్చాయి బ్లాక్ అండ్ yellow మనకి ఇందులో రెడ్ కలర్ కూడా వస్తున్నాయి రెడ్ బ్లాక్ వస్తున్నాయి అండి yellow వచ్చింది కదా ఇప్పుడు మనకి ఇంకా
టూ త్రీ కలర్స్ ఉన్నాయండి, బ్లూలో కూడా వచ్చినాయి, బ్లాక్, ఎల్లో, బ్లూ. మనకి అమెజాన్లో వచ్చేసి మనకి ఇప్పుడు ప్రజెంట్ ప్రైస్ అయితే 829 వస్తుంది. మనకి ఇదైతే నేను 1050 కలా పడిందండి. ఇది చూస్తున్నారు కదా చాలా బాగుంది ప్రోడక్ట్ మాత్రం. ఇంకా మనకి ఇక్కడ చూస్తున్నట్లయితే ట్రాక్స్ ఉన్నాయి కదండి, మనకి ఇక్కడ పవర్ బటన్ ఇక్కడ ఇలా చూస్తున్నారు కదండి, అంత మట్టుకు ఎక్స్టెండ్ అవుతుంది. మళ్ళీ మనం అడ్జస్టబుల్ కూడా చాలా బాగా చేసుకోవడానికి కుదురుతుందండి. ఇది మనం ఈజీగా స్మూత్గా ఫోల్డ్ చేసేసుకోవచ్చు, మనకు టూ సైడ్స్ ఎక్స్టెండ్ చేసుకునే అవకాశం ఉంది. అండ్ మనం వద్దనుకుంటే ఫోల్డ్ చేసేసుకోవచ్చు, ఈజీ టు క్యారీ అండి. మనం ట్రావెలింగ్లో అయితే మనకి 16 అవర్స్ ప్లేబ్యాక్ వస్తుందండి. మనకు ట్రావెలింగ్లో ఒక 1 అవర్ ఛార్జింగ్ పెట్టుకుంటే 16 అవర్స్ వరకు కంటిన్యూస్గా వస్తుంది మనకి. ఇక్కడ చూస్తున్నారు కదా చాలా స్మూత్గా అనేది ఫోల్డ్ స్మూత్గా అయిపోతుంది. చాలా దగ్గరికి అంటే మనం క్యారీ చేసుకుంటాం కదండి, హ్యాండ్ బ్యాగ్లో వేసుకొని వెళ్ళిపోయినా కానీ బాగానే ఉంటుంది. మనకి ఇది నెక్లో కూడా వేసుకోవచ్చు మనం సాంగ్స్ వినేటప్పుడు, ఎందుకంటే ఇది చాలా లైట్ వెయిట్ అండి. లైట్ వెయిట్ కాబట్టి మనం ఎక్కువ మన మెడల మీద ఎక్కువ బరువు మోస్తున్నట్టు అనిపించదు. సో నేను బ్లూటూత్ హెడ్ఫోన్స్కి కనెక్ట్ చేసి చూపిస్తాను చూడండి. ఇక్కడ మనకి ఆన్ బటన్ ఉంది కదండి, మనం ఇప్పుడు మన స్క్రీన్లోకి వెళ్ళిపోదాం, మొబైల్ స్క్రీన్లోకి. మొబైల్ స్క్రీన్లో మనం ఓపెన్ చేసినట్లయితే ఈ విధంగా ఉంటుందండి. మనకి ఇక్కడ సెట్టింగ్స్ అనే ఆప్షన్ కనిపిస్తుంది కదా, అక్కడ సెట్టింగ్ అనే ఆప్షన్ క్లిక్ చేసిన తర్వాత బ్లూటూత్ కనెక్ట్ అని ఉంటుంది. నేనైతే బ్లూటూత్ ఆఫ్లో ఉంది కాబట్టి ఆన్ చేసుకోవాలి. ఆన్ చేసుకొని మనం ఈ హెడ్ఫోన్ కూడా ఆన్ చేసుకున్నట్లయితే మనకి తొందరగా కనెక్ట్ అవుతుంది, లేకపోతే వేరే వేరే బ్లూటూత్ కనెక్ట్ అవుతూ ఉంటాయి. అందుకనేసి మనం ఇదే మనకి ఇక్కడ కంపెనీది కూడా కనిపిస్తుందని, కంపెనీ నేమ్తో పాటు మనకి ఇక్కడ బ్లూటూత్ రిప్రజెంట్ చేస్తుంది. చూస్తున్నారు కదా మనం ఇప్పుడు బ్లూటూత్ ఆన్ చేసేసుకున్నాం. ఆన్ చేసుకున్న తర్వాత మనం ఇక్కడ కూడా ఒక 1 సెకండ్ ఇలా పట్టుకోవాలండి, ఆన్ అయిపోతుంది. ఆన్ కాగానే మనకి ఇక్కడ ఫోన్లో చూపిస్తూ ఉంటుంది జెబ్రానిక్ అనేసి. చూస్తున్నారు కదా జెబ్రానిక్ బ్యాంగ్ అని, జెబ్ బ్యాంగ్ అని. సో మనకి ఇది కనెక్ట్ అయిపోయిందండి, కనెక్ట్ అయిపోయింది కాబట్టి మనకు సాంగ్స్ వినొచ్చు. సాంగ్స్ ప్లే చేసినండి, అది బయటకు కూడా ఆడిబుల్ అయితే చాలా బాగుంటుంది. ఆడియో సాంగ్ అయితే సూపర్గా ఉంటుంది. అసలు మనకు బయట సౌండ్ అయితే వినబడదు ఎక్కువ హై వాల్యూమ్లో పెట్టుకున్నట్లయితే. సో చూస్తున్నారు కదా నేను ఇందులో ప్లే చేసి చూపిస్తున్నాను. నేను సాంగ్ని మ్యూట్ చేసినండి, ఎందుకంటే మనకు కాపీరైట్ వస్తుంది కదా, అందుకనేసి నేను సాంగ్ బయటికి వినిపించకుండా మ్యూట్ ఆడియోని మ్యూట్ చేశాను. కొంచెం అంటే వాల్యూమ్ తగ్గించేశాను, కానీ అందులో మాత్రం చాలా బాగానే వినిపిస్తుంది. సో ఇప్పుడు మనం ఇంకా బ్లూటూత్ని ఆఫ్ చేసేసుకుంటే అది కూడా ఆఫ్ అయిపోతుందండి. మనం ఇలా కనెక్ట్ చేసుకోవచ్చు బ్లూటూత్కి ఫోన్ ద్వారా, వైర్లెస్ కాబట్టి బ్లూటూత్తో యాక్సెస్ చేసుకొని మనం సాంగ్స్ అనేది వినొచ్చండి. సో పర్ఫెక్ట్గా ఈ క్వాలిటీ మాత్రం చాలా బాగుంది. ఇందులో డిసడ్వాంటేజ్ ఏంటంటే మన హెడ్కి పెట్టుకున్న తర్వాత ఇయర్స్ అనేవి గట్టి ప్రెస్ అయిపోతుంది, అది కొంచెం డ్రాబ్యాక్ ఇందులో. అంతేగాని ఓవరాల్గా ఫినిషింగ్ క్వాలిటీ ఇక్కడ చూస్తున్నారు కదా, ఇక్కడ మనకి ఎల్ఈడి లైట్ ఇండికేటర్ కూడా కనబడింది కదండి. సో ఓవరాల్గా ప్రోడక్ట్ డీటెయిల్స్ అయితే నేను మొత్తం మీకు అందించాను. చూస్తున్నారు కదా ఇక్కడ ఎల్ఈడి లైట్ ఇండికేటర్ కనబడుతుంది. సో ఇదండి మన వీడియో ఇవాళ. సో ఇదండి ఇవాటి మన వీడియో. మీకు కనుక నా వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ అనే ఆప్షన్ మీద ట్యాప్ చేయడం వల్ల నేను చేసే వీడియోస్ అనేవి మీకు ఇంకా నోటిఫికేషన్ రూపంలో వస్తాయి. సో గాయస్ ఇంకెందుకు ఆలస్యం, బెల్ ఐకాన్ని క్లిక్ చేసి యాక్టివేట్ చేసుకోండి.